తుమ్ము ముక్కులో దురదగా అనిపిస్తే వెంటనే వచ్చేస్తుంది. చాలా సందర్భాల్లో అనేక మంది తుమ్ముతారు. కొందరికి దుమ్ము ధూళి పీల్చితే తుమ్ములు వస్తాయి. మరికొందరికి పులుపు పదార్థాలు తింటే వస్తాయి. ఇవి కాకుండా జలుబు చేసినా ఇంకా అనేక ఇతర సమయాల్లో తుమ్ములు వస్తాయి. అయితే తుమ్ము ఎప్పుడు ఎలా వచ్చినా దాన్ని ఆపలేం, తుమ్మాల్సిందే. తుమ్మును తుమ్మాక మన దగ్గర పెద్దలు ఎవరైనా ఉంటే వారు నూరేళ్లు వర్ధిల్లు జీవించు అని దీవిస్తారు. అందుకు కారణం తుమ్మినప్పుడు మన గుండె సెకండ్లో చాలా తక్కువ వంతు సమయం పాటు ఆగిపోతుందని. అందుకే వర్ధిల్లు అని వారు దీవిస్తారు. అయితే నిజంగానే మనం తుమ్మితే గుండె కొంత సమయం పాటు ఆగిపోతుందా? దీంట్లో నిజం ఎంత ఉంది ఇప్పుడు తెలుసుకుందాం. తుమ్మితే గుండె ఆగదు. అవును, మీరు విన్నది నిజమే. తుమ్మినప్పుడు గుండె అస్సలు ఆగదు. అలా అని మేం చెప్పడం లేదు. ఈ విషయంపై పరిశోధనలు చేసిన సైంటిస్టులు వైద్యులే చెప్తున్నారు. తుమ్మినప్పుడు అసలు గుండె ఆగిపోయే అవకాశమే లేదట. కాకపోతే గుండె కొట్టుకునే రేటులో స్వల్ప మార్పు వస్తుందట, అంతే. అంతేకాని తుమ్మినప్పుడు గుండె ఆగిపోతుందనేది వట్టి అపోహేనని సైంటిస్టులు చెప్తున్నారు. అయితే తుమ్ముకు సంబంధించి పలు వర్గాలకు చెందిన వారు నమ్మే విషయాలు కొన్ని ఉన్నాయి. అవేంటంటే, ఆంగ్లేయులు తుమ్ముకు సంబంధించి ఓ విశ్వాసాన్ని పాటిస్తారు. ఎవరైనా తుమ్మితే పక్కనే ఉన్నవారు గాడ్ బ్లెస్ యూ అంటారు. ఎందుకంటే ఒకప్పుడు ఆంగ్లేయులు ఉన్న ప్రాంతంలో ఓ వింత వ్యాధి వచ్చిందట. దాని లక్షణాల్లో అదే పనిగా తుమ్మడం కూడా ఒకటి ఉండేది. దీంతో అప్పట్లో పోప్లు అలా తుమ్మిన వారిని గాడ్ బ్లెస్ యూ అని దీవించేవారు. దీనివల్ల ఆ వ్యాధి త్వరగా నయమవుతుందని వారు నమ్మేవారు. అలా అప్పటి నుంచి ఎవరు తుమ్మినా గాడ్ బ్లెస్ యూ అని అనడం మొదలు పెట్టారు. ఇక తుమ్మినప్పుడు మనలో ఉండే దుష్టశక్తులు పోతాయని కొన్ని వర్గాలకు చెందిన ప్రజలు నమ్ముతారు. తుమ్మినప్పుడు ఆ వ్యక్తుల్లో ఉండే దుష్టశక్తులు ఎదుటి వారిలోకి ప్రవేశించకుండా ఉండేందుకు గాను కొందరు దేవుణ్ణి తలుచుకునేవారట. ఇలాంటి ఆచారం ఇప్పటికీ పాటించేవారు ఉన్నారు. తుమ్ముకు సంబంధించి మనం తెలుసుకోవాల్సిన విషయాలు. సాధారణంగా ఒక్కో తుమ్ము నుంచి వచ్చే గాలి వేగం గంటకు 160 కిలోమీటర్ల వరకు ఉంటుంది. ఏ వ్యక్తి కూడా నిద్రలో ఉండగా తుమ్మలేడు. ఎందుకంటే తుమ్ములకు కారణమయ్యే నాడీ కణాలు కూడా ఆ సమయంలో విశ్రాంతి దశలో ఉంటాయి. ప్రపంచంలో ఉన్న జనాభాలో 18 నుంచి 35% మందికి సూర్యకాంతిలోకి రాగానే తుమ్ములు వస్తాయి. వెంటనే తుమ్ము రావాలంటే ముక్కులో ఈక లాంటిది పెట్టుకోవాలి. లేదంటే కనుబొమ్మలపై ఉండే వెంట్రుకలను పీకినా తుమ్ములు వస్తాయి. ఇంగ్లాండ్ లోని వర్సెస్టర్ షైర్ కు చెందిన డొన్నా గ్రిఫిత్స్ అనే వ్యక్తి 978 రోజుల పాటు రోజూ తుమ్మాడట. అది ఎంతలా అంటే అతనికి ప్రతి నిమిషానికి ఒక తుమ్ము వచ్చిందట. ఇదే చాలా సుదీర్ఘమైన తుమ్ముల రికార్డుగా నిలిచిపోయింది. ఈ వీడియో మీకు నచ్చితే లైక్ చేయండి, అందరికీ షేర్ చేయండి, కానీ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి.